เรื่องมาดามอาเด็กๆมาเด็กมาเดินไอ้ปงกาเตยมาจากดาวไล่โอ้ยละงัดไหมเนี่ยเอ้ยงบอันเนี้ยเสียครูสนาไอ้ก็โจมาไอ้เชื่ออย่างนี้อ่ะเป็นนาดอลต้าเหม็นนึงอ่ะเอ้ยบ้ามารอบเสียก็เชื่อปุ๊บอ่ะรอช่างไงจังไอ้มันเอาเดลิเวอรี่ดักกดมาอ่ะสรุปไอ้นี่ស្បែកជើងពីសារបស់អនឡាញគេកំពុងតាមអនឡាញបានណាតែអាណាដឹកគ្រូតាម delivery មិនទេហ៎កុំប៉ិនបន្ទោសអញពេកអូយស្ងាត់ខ្លាំងមកដល់ហើយហេះអូយដូចជាមនុស្សហ៎ពេកគេអោយឡងអោយស្អីនេះញ៉ាញ់មានខ្មោចណាស្មានឹងទេវៃតែអូយតិចមានខ្មោចមានទៅវៃអូយเอ้ยอาเจอ่ะอังคิดทําแม่เอ้ยឲ្យដាក់ឈ្មោះអាเจที่វាមខុសទេអឯងមានសាច់ដុំធំធំប៉ុណ្ណឹងដែរឲ្យកន្ធ្វើចរិតងាយងាយមើលអាគ្មានភាពក្លាហានអីបន្តិចសោះមើលហាត់សាច់ដុំមានប៉ុណ្ណាណៃដែរអីអានេះខ្មោចវាឡងអត់រើសប្រកាន់ជាខ្ទើយណាឥឡូវចេះមានតែយើងដើរទៅសួរគេទេបើចង់ដឹងតោះមកតាមអញអញមិនសៀវសៀវមិនទេអើយអាมองรูตัวสับอันนั้นให้มองรูให้อิสมันนั่งฮะอันดักมองรูดักอันเงือบจุอันนั่งฮะจุอันสมานนั่งรูมองเงือบอิสมันบัดตลกอันจุอันจะมองปนังอะไรเจ้ปู่ไอ้โจ้จะสู้กี่ตัวอันรู้กันไรจุอันเพลิดโอ้หายมันคิดสิ่งอะไรหายเมื่อหายตัวมีอะไรกันไรอันต่ออันนะตัวตัวตัวอ๋อแค่นี้จังไงอ่ะไอ้ขยะตุกของนั่นซะหนอเออตุกนั่นซะนะต่อต่อจับล่างนอนเพลย์เตอร์โอ้ยปลาเชิญนะโอ้ยมาก้มรอยมาจอดเชิญยอมเลยบุญยันกุมหุ่นเคลียร์มานี่มากุมตั้งไอ้ต้องพลังติ๊กทองเนี่ยพวกไอ้มารู้ไอ้ใหญ่ๆหนึ่งเฮ้ยอันสมาร์ทตักหมอยโล่งอ่ะดังไอ้มันรู้ซะพวกเขี้ยมตักอ่านั้นมารอครูจอยแต่ครูจอยสู้มาเกสกอดอ่ะครูจอยแม่ครูนั้นคือจะครูสายระบายแต่กอดเนื้อเพลินหนึ่งแม่แต่กอดเนื้อหนอបើចង់ទៅចាំខ្ញុំជូនទៅអរគុណណាស់ចាំទៅទៅតាមខ្ញុំមកណោះគ្នាយើងទៅអុយមកចង់ផងញ៉ាញ់បងឯងខ្លាចជាងខ្ញុំទៀតកុំចាប់ដៃមើលបងអេឈប់អញមានរឿងអីហ៎អញឃ្លានណាអូយខ្ញុំអញឆ្ងល់ហើយតោះអាចអញឃ្លានទេអីអញហេវឡើងចង់បកាច់នេះឃ្លានអីដែរបើទៅដល់តែគ្រូទីហ្នឹងដឹងតែមានបាយស៊ីហើយហើយស្វាត់អញឃ្លានអីនេះមែនណាអញឃ្លានណាននេះអូយអញបាយទៅណាទៅឆៃអូយសាតៃហ្នឹងអាឡូវគេដាក់ទៅមុនបាត់អញខកប៉ណ្ណអញសង្ស័យថាមានតែផ្លូវហ្នឹងហើយយ៉ាងតោះThank you.
ngắm nó nè ôn sát ôn sát ôn sát nè ôn sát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  khóc lăng ôn sát chứ nè nàng bong bong cầm đắng này khá chứ bọn đắng thân này ta hiểu họ cái gì sân ta Mario, khóc lăng. Mario, khóc lăng quá. Dân đứng đây này, đứng thân đây này. Ôi, bụi chuyện này dữ vậy. Hai khi này dân pin nhạt thiết này nè. Áp rèn. Phép như thế chứ? Áp rèn. Phép. Rèn nha. Ê, anh này nè. Ôi, nó phép này nữa. Ôi. Chồng dương này nè hay bùi dương này nè à chê đây nè a chê a bạc cách vô a chê ôi a bạc cách chứ bà lại đây bị lơ ăn hãy hỏi anh này khớ nha nô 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 anh này nắng hả chồng bữa anh này nắng anh sẽ hỏi anh ôi trời ơi cái khóc đá hổ đăng này nắng hả bà bị cuốn qua bên này được không cái này nè nơi nào nơi tiệc anh ơi mẹ anh thằng ấy chưa khó thằng còn nói chưa chê à lấy cái gì anh làm đòn nào thế đi không chê miên tôi sắp nào ấy tôi sắp tay á anh làm miên phong học miên phong ô miên thế anh miên tao biết tôi sắp tay miên plug ấy à mẹ nó bơ Google Map chơi mới nè nhạt sụ bố lớp nhạt trong play ôn mau nhanh ơi tao bỏ chuông đây sát mấy cha Mario tơ tả nhanh mò sấy cỏ nhanh đây ôn sụ bố là ôn cha chồng anh cho lại anh phơi mực cốt mà nó mày mà nó mày chi túng nè anh xua thì anh đăng ấy bạn nơi không phun nè miên tập break miên tập ôm miên tập lại chăng ni sầm nang anh này cái tuk tung qua chi ạ cùng ấy bộ anh nó đi hai slot rồi
ថៃណាមានខ្មោចមកពីណាមានរឿងអីគេថៃនៅតែតាមិនក្បោមិនឃើញអស់អីហើយតោះឃើញខ្មោចមែនបងខ្ញុំមើលប្រយ័ត្នលេខទួយទៅអូเฮ้ยจุ๊บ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 มีผู้หญิงเอ๊ะไอ้คือไอ้คือเฮ้ยอ่ะนู่นู่จะเป็นมนุษย์วะไอ้นั่นอ๋อไอ้นั่นนู่วะอู้แม่นะอู้สองแม่นะอู้แม่นะนู่แม่นะเอ๊ะมีนักใส่นึงดูจะพวงางูตักเว้ยอือเออคือหยังคือไอ้หยังคือหยังอะเปรยสิตักอันเอ้ยអលឿនអញជួយអូនឃើញស្រីម្បានមកអាលេចទុកងប់អស់គ្នាលើហើយអឺអឺចំម៉ែតានាងចុំមិនទៅឆ្លើយចឹងស្អីគេមកបន្ទូមកគេធ្វើរឿងផ្ទះបាត់លឿនតាប្រេកប្រេកតែពេញបោះទីណាទៅហើយនេះញ៉ាញ់ចាក់អូនផងមើលស្ទួតដែរនោះមានឡើយចុះមកអាចចាំយើងគេទៅអញរល់ឡើងស្រួលអូនសិនមិនតន់ណានេះអរនេះសួស្តីនាងខ្ញុំជិះកាត់មកមិញឃើញគេដាក់ផ្លាកថាភូមិនឹងភូមិនាងនាតត្រូវអត់ចាត្រូវហើយចុះអ្នកទាំងអស់គ្នាមកពីណាវិញដែរមើលទៅមុខមាត់ដូចជាមិនមែនជាអ្នកភូមិស្រុកនេះទេបានពួកខ្ញុំមកពីស្រុកឆ្ងាយមែនហើយមែនហើយពងវិញផ្លូវហើយក៏គិតចង់សុំផ្ទះអ្នកនាងស្នាក់នៅមួយយប់មែនទេពួកយើងមែនមែនណាចាមិនអីទេនេះគឺជាផ្ទះរបស់នាងខ្ញុំពួកអ្នកទាំងអស់គ្នាអាចស្នាក់នៅបានហើយអោពួកខ្ញុំនឹងស្នាក់នៅមួយយប់មែនណាចាមិនអីទេតែអញ្ចឹងអ្នកនាងរាល់ថ្ងៃហ្នឹងរស់នៅជាមួយនឹង family husband ឬក៏ boyfriend អឺចេកហើយតើនិយាយអង់គ្លេសជាមួយនឹងនាងនេះនាងនេះចេះស្ដាប់អីមែនណាមែនអត់នឹងមាន It's okay no problem bro I am stay alone because daddy and mommy ពួកគាត់ចោលខៀលអស់ហើយ bro and see you know wow you can speak english so good មិនណាប្រេកកុំចេះតែថានាងណាក៏ចេះស្ដាប់ដែរវ៉យខ្ញុំស្ដាប់បានតិចតួចចុះនាងស្នាក់នៅម្នាក់ឯងចឹងអត់ខ្លាចទេហ៎មានអីត្រូវខ្លាចព្រោះស្រុកភូមិនេះគឺជាភូមិរបស់ខ្ញុំហើយគ្មានអ្នកណាម្នាក់ហ៊ានមករញ៉ៃរញ៉ៃនៅទីនេះទេខ្ញុំនៅនាងខ្ញុំដូចជាស្ដាប់យល់នេះមែនហ្នឹងស្អាតអូនក៏អត់ដឹងដែរមានអ្វីដែលត្រូវឆ្ងល់ព្រោះអីភូមិនេះគឺជាភូមិរបស់ខ្ញុំហើយអ្នកទាំងអស់គ្នាកំពុងតែស្វែងរកនេះឯងអញ្ចឹងបានជាគេដាក់ឈ្មោះថាភូមិនឹងនេះមកពីនឹងនេះឯងស្បធ្វើប្រធានភូមិនៅភូមិនឹងមែនអញ្ចឹង Don't tell me your name is Nit Yes, that right. My name is Nit. I have ឈ្មោះក្រៅខ្ញុំមួយទៀតថាដាវិកា Wow! ឈ្មោះហ่ะមិនតែ superstar មែនហ្នឹងមែនតាមិនដែរខ្ញុំចង់ហៅ my friend មែនលុំលុំហ្នឹងណានាងនាតគេចេះអង់គ្លេសណា Simple simple ទេស៊ីតោះ
Let's go with me all together. มาๆๆไปยังมาเลือนมาต่อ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 มาๆๆต่อต่อตึ้งตามองซาประหยัดประหยัดซะเลือนให้มองยังแน่ปุ้ยยังอันมีอะไรนำทามันเซอร์สรุสซะรู้ทัชมูหนึ่งเมียดนี้ฮะจีชมูขนมเรืองเปรย์โบราณทำไมหายอันก็ทรอบบานมือหรือหนึ่งใดพิสหาคลังนะแม่ตาปุ้ยยังก็ยังแทะว่าสมัยหนึ่งเมียดตื้อปุ้ยไอ้สักก็มือมือชมูด้วยขี้สำเลียบมเปะหักหายขี้ใต้หนึ่งเนียดเนี่ยใจยัยพิซซ่าบอดเต้ใจสนับเมียนิ่งแดมเตียนให้ยัยพิซซ่าไว้เนี่ยอู้ยัยพิซซ่าโซ่หลังใจให้เหี่ยวไว้หลังเซ็ตเหี่ยวเซ็ตมกไว้หลังชูดมกหลังชูดสมใบบ่งยังเนี่ยก็ลงสไนจนวันเนียดได้เฮ้ยไอ้แก่บ่งยังให้จะออกสัตว์นี่เหรอมัดบังไงไอ้เล็กสลายไงบอกไอ้เนี่ยกบเจตเฮียนประหยัดงบมาบอกเขาหมดจะบ้าฮะล็อกเฮงหมายไอ้มีนะอันสั้นขอนแต่ตาซาเกเลยจ้าบอกมีนต้นสลายเหม็นเต้นนะหนับจัดเอ้ยแนวจัดบองชอแล้วเนี่ยโปรสอัดอัดมากันโน่มันโยภายในมือตื้อสลังมีกันยังสักกระดานหนึ่งบ้องชิคอนไอ้ดูอับคลังเตี้ยบังเตี้ยหน้าเฟรชจังใส่ไอ้เตี้ยบังกันไปยัยไอ้กัดมือสมัยนี้สมัยอินเทอร์เน็ตนะแกเล่นเฟซบุ๊กแกแชร์เตะตองเคลียร์ใส่เตะตองใส่พอเตะตองพอมีในพลายมาเหมือนเชื่อสะทอดเซฟี่มือตัวนี้ก็ไปเคลียร์ไอ้กระเซฟี่นึงโง่มาจังจังพอจังงอกเออไว้ปีบายพวกบ้องบ้องโอ๊ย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 ให้จังงอบให้มาปีกานึงฮะพวกขย่มกับปงมือหูเซลฟี่นึงฮะไม่ได้ไม่ได้ใส่แค่เซลฟี่นึงเหรอไอ้ขย่มสมาร์ติกมาเนี่ยไอ้วันนี้รู้พวกยมทอดอะแน่ไม่ได้จองเซลฟี่มวยปุ้ยยังได้เหม็นเอาเนี้ยได้คิมได้เซลฟี่พองหนึ่งติ๊กทอดเตอร์มันสะอาดแต่ดังก้มไอ้ละอ้อเจียงมาม่าจำปุ๊กจำทอดอ้ายเหม็นไอเต้จังเหรอโอเคแน่มันไม่ได้นี่ขย่มมันใส่ชุดทอสไตล์โดยปลุกบองบองเต้นี่รูปอ่ะนี่คือจะเลือกตีมวยให้ได้ขย่มทอดเซลฟี่อุ้ยเลือกตีมวยตายรูปเนี้ยกับมองรูปนี้กับสะอาดอาจพองจะไหลมาได้ขนาดยังสะอาดแม่ไม่แม่นี่สะอาดพอกี้สะอาดแม่นะจังขยมสมชัยปราสันนะมินไออักษัยยุติปราสันบันตาตาสกอจ้าออกก่อนหน้าจังไอ้กิ๊กขยมตะดามสลอสันให้นะเจ๊ใจตุ่ยซับยังยุติปราเตี้ยนะแม่นังไงแม่นังเอออย่าแน่ปู่ยังคณีเมื่อเตยหนึ่งนิดนะโดยจีมันแม่นังต้องเรื่องเป็นโบราณเต้ยังสงสัยเขาติดดังบ้านหนึ่งนิดแม่นู่เมียนโกนแม่นเมียนใดไม่อักเคยแม่นหายไอ้คนเนี้ยประธานเออหลนโดยที่มันซ้ำหายพอซะมันซ้ำหายพอเลยมีไอ้พองแม่นไอ้แม่นไอ้มีไอ้ดีมีไอ้ดีมีไอ้จ้าขยมเล็กปรับในตึกอ้อคณีธาเมื่อสัปดาห์ที่เติบเลยขยมรอบหมกเวง
พราะกวาดช่วยโดนสกชงายเมื่อคายปีคายเติบกวาดมกเตียมดองไอ้เลยเนี่ยพยมเนื้อจมวยก้อนโตยใต้ปนนอทำไมมีนประใดให้มีนก้อนเตี้ยจ้อยนะก้อนจ้าก้อนพยมนักขนมอันรังนักขนมเตียนเนาะจังพวกยมไอ้ซมเมื่อเอาที่บ้านอ๋อจ้าเม็ดไอ้ตัวเมื่อจ้อจังพยมพยากรพังนะพยมจะดำสลอสันเจริญการเจริญกระดับไม้จ้อบาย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 สัตว์ตับดำพยาเอายืนเนี่ยเมื่อก่อนไอ้ติดพ้องเนี่ยเพลงฮัทไอ้ไอ้จ้องมือก่อนกี่อันจ้องดังแม่แม่ไหนอ๋อแม่ไหนมาตามหายไปต่อแต่เด็กอาปันจองดังน้องเพลย์จะหายเจ้าตาบ้างเจ้าตาไม่ใช่ยังอัดมาหมองจงหมดลื้อบัดเปี้ยหัวมาเลยมั้งไปห้างลื้อนี่ปุ๋ยยืนนิ่งเงียบหนีจีบบ้านนะท่าโกนนั่งคือเด็กเด็กขนมอังกฤษอ่ะเนื่องเนียดเย้จะบ้านนะถ้าโกนได้ดวงรักเนี่ยจะเป็นเคยแน่แน่ตามเครียดดังนะหายคลอกมือเรื่องเนียดหลับนู่นปองปองปองทำอะไรนึงสำเร็จปองเล็กอัดมาเนี่ยอันนึงก็เป็นเล็กมันปีเนี่ยเต้มาไหนก้มปากไก่ขี้เนี่ยบ่อยจังดังไงแต่ตามด้านเบอร์ต่อเตี้ยต่อต่อมามาต่อชื่อปู่อุ้ยไทยนึงอุ่นมาชื่อปู่ไอ้นึงเป็นนังไว้ต่อมองขึ้นมาชื่อหนักนะมาชื่อเป็นนังอ่ะนายจำยังพ่อหนึ่งยังอู้หลังกระชังเนี่ยให้หนาเปรย์เออเปรย์โอ้สุดได้นี่คือเจสบากรรมจากมาโกรธแมวออนไลน์มันเต้จ้ามีการอีใดนึงจ้าจ้าในคิวจองออเดอร์กรดแมวมิโลนั่นน่ะได้อาศัยทานในคิวฉลองกัดนมปีพาจิตุกดับพร้อมในตีคือหมดดอลให้จ้าคนเลือกพองนะแต่ออนเลือกพอตามเฟซบุ๊กให้จ้าออกก้นจมเรียบเรียจากกรรมกริดแมวตามออนไลน์นะบอกดันหายจ้าจ้านี่กริดแมวแหมอ๋อประมาณได้จ้าจ้าอ๋อบนเมนรีลพายเจ้าสิบากรรมจ้าอ๋อดับเมนรีตีทลายกอบตาเนี่ยใจจะสักประหรือกับวิสาการ์ดขยมพระวิสาขานี่จ้าอ๋ออ๋อคุณสำหรับประสิทธิกรรมวันนี้
นี่ยอันท่าสไลม์เนี่ยนึงเหมือนจะขโมยเตี้ยสุดได้ออลแฟรนโอนชูเนียดเนียดได้บิกาเซมุยเซมุยกระเกะกระยังคอมเมนต์ไลค์คอมเมนต์ไลค์นะบองบองจำออนเนียดบังไฮประตูพาร์ลายเมอร์นะทั้งไงเนี่ยออนเนียดไม่ได้ไปจ้องบังไฮนี่คือข้อกนัดจีบสาวขมายพลายโดงสมบูรณ์แต่ดอยตักก็ดอยจิกติดโดงพองได้จ้องบ้านมันแหละเล็กบ้องนะบองบองแซมุยจ้ามวยนี่คือจะพลายหรือปืนพลายหรือปืนดำได้ออนเนียดตัวขมิ้นเจ็ดกิมีแต่จ้าเนี่ยออนเนียดเฮนทีนี่บองบองแซมุยนะแซมุยบ้านเซนจีเกจิขมาไม่ใช่เลี้ยงเฟซบุ๊กอะอาชวดอุ้ยน่ะมาสิทำไมอัปเดตสมัยเฟซบุ๊กอะมันแมนขมาแสแสเว้ยไทยมือสัตว์เลี้ยงอะไรใจยั่งอันเตยก็จ้องมีอารมณ์ได้เนี่ยยืงจ้องเตยของมันเนื้อขนมไล่เราบอกเนียนเนียนหนึ่งหายยืงปรับหนึ่งท่าบ้านเซนจ้องลาวไปอยู่วะเอาเนื้อเซ็กซี่เจ๊ดำตรูไอติมักทางจังเคยตึ้งตึ้งตึ้งอือเจ๊ดเดินเต็มเติมอ่ะนี่ฮู้ขอบอกตูสั่งก็อยู่ได้อดมีเนี่ยอยู่ซะโอ้โหหายชั่วมันท่าบ่จังไอ้เกียวอยู่ช้าอ้นเอาเซ็กซี่เจ๊ดดำตรูติมักหาตรูข้างสนามกับบ้านตรูข้างช่วยกับบ้านHello, bro and sis. Chắc lưu đấy. Tại kênh chế. Bà chóng ai kê mơ. Tòa tài sexy bọn tịch. Oh, bà này tha sexy rồi biếp ní. Mên tế, our friend. Oh. Bà ông trù nướng nít.สะอาดจึงดำตรูมาอันที่นะเบียมได้ละอันทาสายนี่ฮะบ้าเหมือนซามประมุยกดซามประใบได้โอเคไอ้เลยออนเนียร์วอลให้นะบายบายปลัวออนเนียร์วอลคุกคิงนี่ไอ้เลยใจก้มลิ้นสาวจราดผู้ยืงทั่วตามอันอันจะเคยไงเปี่ยจ้าลูกปูชาบ่าสิ้นจะจ้องคืนขมเอาเนี่ยให้มีวิธีไอ้มันใหญ่มากเลิกไปช่างไงหนังอ่ะจ้าในใหญ่ท่าบ่าให้จ้องคืนขมเอาจ้าหายจับตัดกู้ดังเลยเอาอุ้นมือขมอยตามปลอดจือขมอยรู้มันขมอยประกาศจีบานดังไอ้เว้ยเวียมได้ละสำคัญยังสะตื้อต่อบานจังยังตามหนึ่งงานหนึ่งอุ้นสะอาดสั้นต่อมาตามต่อมือขมอยต่ออะไรมาไปเต้นดูนะมันรถสอยหมดอ่ะสอยอ่ะสอยตัวจำหลักน้ำก็มาอีกเด็กก็มันนึงอุ้ยอาปากแก๊กได้ทนไหมโอ้คิวอ่ะโอ้ยบักชูดเซลฟี่มวยมาจังไออันชอตรึเปลี่ยนเฮ้ยตาอ่อนซาตกเลือดเลือดแม่ของคนเลยยืดไปมาช่วยกินเลยเบอร์ใช่
Bye bye, sis and bro. See you again. สังไซแต่ขมอยลองปีมาดองพุ่มนามาให้ก็มาดังเนี่ยแม่ในพวกชมต้องเอาคนนี้เตยขมอยดึงเลียดลงหลังบาสบาดเราให้เนี่ยน้อเคยเต้ขยมหนีใหญ่ไอ้เจ๊เขาขมอยหนึ่งเลียดนั่งนะก็จะขมอยมวยดอสหายอุ้ยขยมปรับเนี่ยต้องเอาคนนี้ดังเตยการในรู้ก็สหายสลับหายก็สหายเนี่ยสกเนี่ยพุ่มรู้นั่งมาดองนี่นะโอ้ยทำไมเนี่ยน่าเกลียดรัวนักเต้แต่สานเนี่ยจังไรนังเองนี่ฮะสำนางให้ดาวิ่งมันบ้านกัดก้อนเนี่ยต้องออกคณีนู้นเนี่ยต้องออกคณียุบนี้อาสมระนับแจกขยมกบานได้บ้านได้ยุบเยอะนะไปแจกขยมมะอดเมียนไอ้เนี่ยต้องออกคณีหอบเต้นะเนี่ยต้องออกคณีเจ๊ฮอบเจ๊อ๊อบมาเจ๊ฮอบเจ๊นี่เจ๊ก็ยุ่งโอเคขยมลือเนี่ยต้องเอาคณีเจ๊ฮอบเจ๊จังขยมสบายจัดจังยกนังยังนอนคณีฮอบเจ๊พักตักฮอบเจ๊พักตักต้องเอาคณีแต่นะกราบอันจ้าจ้าต้องเอาคณีเจ๊ย่อยจ้าพูดยืนจ้าพูดยืนต้องอะไรมีพลอยมายืนเล็ดมากโอ้ยมาเล็ดมากต้าโอ้ยเย้คือยืนเฮ้ยอาเปรกยูไอยูแม่ฮะงวยได้จองงัวไว้ชื่อปู่ไอสมานนั่งไอเนี่ยแม่นะเอ้ยสามเหม็นแต่นะอันสงสัยตามมาไปอาซีเจพักตักซีเจพักตักนั่งไอบ้านอันชื่อปู่เอาหลังอันดูปลื้มสบายไหมแต่แม่นึงก็บ่มันคืนไทเนาะเรื่องเชียงอ่ะไทมาคลาดมาจ้าโอ้ยซ้อมเลยเพลงบุญมาคืนเตี๋ยไอไม่ใครขมาหมกขมาขมาได้เรื่องเชียงอ่ะหมกขมาโอ้ยนี่ขมาแบบนี้น่ะอารมณ์มันไอ้เนี่ยคลายขมาหนึ่งเนียดลองนึงอ่อนคืนมั้งตาเกยังตาเกยังจะมองกาเปียนะเกยังอ่ะมีอะไรยี่เกยังจังเต้ตายบุคคลเป้ขอยทำรำมาขอยแม่อุ้ยแน่อันดึกปลื้มปลื้มสบายไหมเต้
ันชอบมาเดินเล่นไหลนั่นฮันนี่เข้ามาช่วยหมาช่วยพ่อประกาศย่ออันมันตอดบ้านลองเวียพองเวียเธอซีอันมันบัดไอ้อ้อยจอกอ้อยจอกอ้อยชื่อออ้อยชื่ออุ้ยกิสกันอะไรอุ้ยไม่ไหวจังต้องอับเรกยังไงปุ๋ยท่านอ๋อมีกันยังไงแต่ไอ้แบบนี้อุ้ยบุกลายผมเนี่ยโอ้ยมันสั่นนะรีบปลุกมีนะก็ปล่อยคลาดมีนั้นโอ้ยปล่อยมีหายโอ้ยปล่อยเอาหมอนังหายโอ้ยโอ้ยโอ้ยจังไรน่าหลกเอ๋ยลูกอาจังไรย่อให้ไอ้กัตตาหน้าเก้บานจะอาจใจซอยไหมเฮ้ยให้ถึงมาเจ้ตาอัดปัญหาสำนางนะใจยื่งเมียนตะอัดแบรนด์แบรนด์อัดอะไรปั่นนังอะบ้านเก๋ให้ถัดสติลอ๋อจะเอาหน้ากระมวยช่วยเตยบ้างอุ้ยสุดเลยอ๋อนั่นหมดเลยยังซอยหมดบ้าไอ้นะขมซอยหมดเปลี่ยนสีตึมนึงนะหายไอ้ก็มอดรบไอ้เศร้าจนไอ้กระเตี้ยไอ้เนื้อตินิเต้เยอะหนังซิกเกลียนไอ้คุณซ่าคุณซ่าคุณซ่าเจ๊โอ้ยไหมเอาไหนเท้าไหมเต้บ้านเท้าเต้เดากระไรเนี่ยกระไรนี่สอยไอ้ครั้งสอยเมนเตอร์ป่ะเยอะเยอะเอาตอมอ่านลงไอ้พองไอ้รถเตี้ยนะฮึเฮ้ยสงสัยแต่สอยคลันอาจังไรย้อนนั่งมองแต่ยังเตรียมปลาตึกอับอประมาณรอบทิศได้เตรียมบัดเคลื่อนซอยอัดจะไปเพื่อนกับเรือนไปมาเนี่ยโอ้ยฮะนี่นะขมเอาอย่างขมเอาไม่ใช่อับเพื่อนอันทาขมเอาขมเอาแม่นานี่อันดังด่ามีขมอดตามใจช่วยนี่ฮะมีปัจจัยเพื่อชีวิตทอมแมนอันเนี้ยกระปุกเคยช่วยอันมีโต๊ะตามใจลบมืออันช่วยอันหมองไอ้ยาขอกเทียบไหมฮะน้าจะอันโดนตอนกลุ่มไอ้ชามแน่อันสาบนะไม่แก่เลยจับตัวอันจังอันมินจับนะได้ไอ้มือเด็ดนี่อัดที่อันอย่าดังเต้นี่ได้อันเนี้ยหายน้ำมีอะไรเราเน้นจับตัวอันเด็ดได้ถ้าอันจะดังเต้นี่ได้อันเนี่ยเอาคืนอย่างไปเจ้าวินไต
ហើយចុះមនុស្សមកកណ្ដោមិនក៏មិនលោមករឿងតែអញទៅចងកម្មចងពៀអញមកឡើយចុះអញដាច់ជាពាក់លុយវាណាមករៀលលោកមិនមែនឬជាពាក់លុយទេអាប្រេតតែជើងឃ្លៀនចុះឃ្លៀនមិនទៅចាប់អា2អ្នកនោះទៅអា2អ្នកនោះវាធំជាងអញយើងចង់ចាប់របស់អាប្រេតអូយហួលណាស់ឬណាយើងចង់ដឹងថាយាយយយចៃជារបស់ឲ្យឯងប៉ប៉ណាឥឡូវអញសួរលេងអូនយើងមិនលេងបើមិនលេងអូនទៅអត់ដាច់បើឯងហ៊ានតអស់ឯងនឹងយាអញមិនដឹងទេចាំមើលឲ្យអូវាឯណានេះម្ដងអត់ទៅយើងមិនលេងយើងស៊ូស្លាប់ជើងចង់សាក់ជាមួយយើងហ៎អាប្រេតអូយហួលយើងស៊ូស្លាប់យើងស៊ូស្លាប់ខ្ញុំគ្រាន់បើបោះវាតើណាលែងអញទៅអញសុំបងឯងកាន់តែរត់ឯងកាន់តែជាដោះលែងអញទៅនាងខ្មោចចង់រៃចាប់ពងអញធ្វើអ្វីចង់អើយអញខ្សៃឬមួយដាច់ផុតយើងសុខស្លាប់អើយនេះក្បាយលមោមកាមឡែកទៅបើអញហត់បណ្ដោយឲ្យអញស៊ីតាមស្រួលទៅវើយអើយអញប្រឹងអូវាផងអញហួរផងនៅតែវាម្លែងឯងចង់បានប្រមាណម៉ែត្រណាប្រេតឯងអោសទៅអោសទៅឯងនឹងធ្លាក់ដល់ជង្គង់ឯងចាំមើលណាឥឡូវមានតែវិធីមួយទេគឺក្បាច់បែកអញចៃអស់ទៅឯងអញទៅហើយអាប្រកាច់យកអុយអាចវាស្អុយបាក់ខ្ញុំឯណាតែងុំអឺអូផោមវាស្អុយចោលម៉ាយអើយឈប់ឯងកុំស្មានតែរត់រួចពីកណ្ដាប់ដៃរបស់ខ្មោចស្រីវ័យស្អាតដូចជាយើងនេះវើយឯងកំរត់ណាកំរត់យើងត្រូវតែតាមចាប់របស់ឯងឲ្យបានអូយសិនពីបានខ្ទឹមពេលអូយលោកចុះពួកអីមកពីណាបានមកដេកនៅក្រោមផ្ទះយើងអញ្ចឹងចុះទៅមើលតិចសិនណៃអូមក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 ណៃអូអាប្រកាច់យកអូយហើយមកស្រែកលោឡាស្អីហានៅក្រោមផ្ទះយើងហាស្មានតែយើងនឹងខ្មោចហ៎នេះខ្មោចពាក់កត់ស្អាតដូចយើងអញ្ចឹងហ៎អូយអានដល់នាងមកពួកខ្ញុំភ័យឡើងបាសស្បាតដោយសារខ្មោចតាមលោមួយថ្ងៃនេះអូយើងដឹងហើយពួកឯងទាំងអស់គ្នានឹងណាប្រហែលជាខ្មោចនឹងនាតនឹងនាងចេកជ្រាលងហើយមែនទេមិនបានដឹងមិនដឹងអូគឺយើងដឹងនឹងហើយ Come on please Come on please Come on please តោះតោះចង់ញ៉ាំមួនខ្សែផ្លែសូតតាមទីទីត្រឹកទីទីចាំទីចាំទីទីទីរឿងគឺវាអញ្ចែហាត់ការទាំងអស់ណាគឺថានៅក្នុងភូមិនេះមានបុរសម្នាក់ ISO លំដាប់សិចភេក handsome គឺមានរាងខ្ពស់សង្ហាសម្បូរទៅដោយរោមទ្រង់អូធ្វើឲ្យក្រមុំក្រមុំនៅក្នុងភូមិនេះចោមរោមស្រឡាញ់ប៉ុន្តែមានសំនាងតែម្នាក់គត់គឺនាងសោយដាHoo!
ึงบ้านปนมันพองเนี่ยปันเน่โลกมัจจานั่งคล้ายเจ้าระบาดยืงตายมาเนี่ยกุศลโอ้ยไปจู่เลยไปจู่เลยเฮ้เอ๋นี่ประหายจิตจังตาหายแม่นี่นิ่งไอ้ไอ้กบใส่นะนี่เจี๊ยบเจี๊ยบบ้านลูกมาจ้าบ้าเฮ็ดแต่ใส่เฮ้ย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 ใช่จังไงยกได้ยังไงไปเสียยังตีนโอ้เชี่ยมเอ้ยบ้านเฮยมนสนายเจอลกมาจ้าจังเป็นเนียงซอยดาวลกมาจ้าจมหนุยมาดาลให้ oh. อ้นอ้นทั่วรัศนาใดระบอกอ้นตัวนะโอ้ยมาจิตได้มาโอ้ยบองด้วยชีชื่อกว่าดาลให้คือจิตตะขยายปิซาเต้ลูกมาจ้าจังไม่ได้ลูกมาจ้าโอ้ยด้วยชีอ้นนู้นโดยเชียร์โรเรียนมาแล้วโรเรียนนะลูกมาจ้าโอ้ยมันไอเตนะลูกมาจ้าจำอนุนช่วยเก่งจันเตอร์นะลูกมาจ้าจำอนุนช่วยสำรวจนะโอ้ยกระดาษมาแล้วเนี่ยโอ้ยมาโอ้ยร่มระบายลมจ้าโอ้ยเสียวนะโอ้ยปัดจีบแหวนแม่อ้อนเอียนนะโอ้ยอ้อนเอียนนะลูกมาจ้ามาได้มาจังลูกมาจ้ามีปนปีเหรอลูกมาจ้ามีปนปีไหมนะจ้าปนเหม็นเต็มแต่ปีเต้ทราบแต่เบียนมวยเตี้ยโอ้ชั่วท่าเหลียงเนียนโอ้ฮะฮะใส่เกณฑ์หนึ่งเนียนหนึ่งเนียนจ้าแม่นะจ้ามันเตรมแต่ตรอมตรอรวยเต้มันบ้านประมาณพองปะป้นเตียงปีเนี่ยก็อดเล็ดฮะให้มันอดเล็ดจังอ่ะ
นึ่งเนียนเบียเมียนก้นชิมวยนึ่งโลกมาจ้าเบียบีเย่ดอกไงดักโลกมาจ้าตึงนะแนบบ้องมือรักวิจเวียอ้างเมียนก้นชิมวยนึ่งโลกบ้องเบียบานสอยสกหายพนมมุ้ยมันอาจมีคลาบไปแนบมองได้เมื่อเรื่องละข้าวออดยืนทรมเบยปรับปนตามคือยืนเจ้าปรับปนตีปีคือขย่อมเจ้าปรับปนตีใบจัดการไปเต้นแนบมองจัดการไปเต้นเจ้าไปเต้นมองให้บันเอายืนชกเนี่ยบ้องถึงเนี่ยปวดท้องปวดท้องรอให้เนี่ยบ้องยืนไว้วิ่งเอาไปของเตี๊ยกองแต่มาลองตื้อไว้ตื้อจับครั้งเฮ้ยเฮ้ยปัดเจ็บบานกายไอ้แมนแจ้เอาวิ่งเตะเถอะกันมาอย่างโชว์มาดอมมั้งไอ้เฮ้ยยืนตอดมันตีมันไปเนี่ยปลากระลังตอนเอาพ่อสมโตอันเนสโลนฮะไม่ใช่ไม่ได้อะไรฮะโอ้นี่ลูกชายใครอ๋อกะไทยปรับบ้องมือไม่ได้อะไรลูกชายแนบบ้องถึงปีไว้อ่อนปุ่นยังหลอมเรื่องมักกันจักซี่เหมือนปัดต้องไปช่วยบ้องโอ้ยเชื่อลูกชายอุ้ยน้ำกดเยอะโอ้ยน้ำกดเยอะแนบบ้องเก็บไฟแบบปันดังเฮ้ยนึกว่ามักกดแปะเตี้ยโอ้ยยังเตรียมสะอาดจริงนะโอ้ยเชื่อใช่ชกๆๆๆๆๆๆเฮ้ยนิ่งๆๆๆๆๆมันซอยคือเนียงซอยดาวบ้านเฮ้ยเนี่ยสไลซอยดาวខ្ញុំដឹងពីកូនរបស់អ្នកស្រីដែលមករកខ្ញុំយប់នេះចាម៉ែគ្រូខ្ញុំមកនេះមានការពឹងពាក់ឲ្យម៉ែគ្រូជួយមែនណាបានហើយអ្នកស្រីសោយដែរខ្ញុំដឹងពីកូនរបស់លោកស្រីមករកខ្ញុំនេះនៅក្នុងកូនអ្វីប៉ុន្តែអ្នកស្រីត្រូវតែធ្វើតាមលក្ខខណ្ឌរបស់យើងមួយតើធ្វើតាមលក្ខខណ្ឌអីទៅម៉ែគ្រូនិយាយទេក្រន់តែអ្នកស្រីផឹកនៅទឹកសម្បត្តិដែលយើងផ្សំឡើងដោយខ្លួនឯងផ្ទាល់អូយតែបានសម្រេចមែនណាខ្ញុំផឹកណាម៉ែគ្រូអូហើយអញ្ចឹងនេះគឺជាទឹកវេទមន្តដែលយើងផ្សំដោយខ្លួនឯងបើបានផឹកហើយហើយអ្វីអ្វីដែលអ្នកស្រីចង់បានប្រកបជាបានសម្រេច 100% តើអ្នកស្រីសយដែរចាចាខ្ញុំផឹកផឹកទៅអ្នកស្រីនៅគិតអីទៀតមិនមិនចង់បានលោកម្ចាស់តែឯងទេហ៎ផឹកទៅចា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 អូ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 ម៉េចអូទៅមុខទៅក្រោយទៅអូអូយ៉ាងម៉េចអូអូក្តៅអូអូយ៉ាងម៉េចអូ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 ចុះសហៅមកខ្សោយដើរអីហ្នឹងណាបើអញជាកូនលុចថុយវាអង្បៃបែអង្តអង្ធាក់ទៅងប់ណែអុយពួកឯងស្ងាត់មាត់ណារឿងវាមិនទាន់ចប់ទេចុះអាណាដឹងចប់បើមិនដែរបានស្ដាប់រឿងហ្នឹងផងចង់ស្ដាប់ទៀតអត់ចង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 ់អូហូមកដល់ហើយនាងនួនហៅហើយមិនមកបើអញ្ចឹងណាល្អអីនេះលោកស្រីម្ចាស់ប្រហែលជាមានការអីសំខាន់ហើយបានជាឲ្យបើកបម្រើទៅតាមហៅខ្ញុំមកទាំងយប់យ៉ាងដូចនេះយើងឮថានាងនាតនោះនៅផ្ទះមាត់កំពង់ចិត្តកើតកូនហ្នឹងមែនទេលោកស្រីសើចដាវប៉ិតជាសើបការបានល្អណាស់ត្រឹមត្រូវហើយនាងនោះ
កើតកូនក្នុងថ្ងៃស្អែកនេះហើយលោកស្រីម្ចាស់បើអញ្ចឹងណាល្អហើយយើងមានថ្នាំឱសថពិសេសមួយអាចជួយឲ្យនាងនាថសម្រួលការកើតកូនបានណែយកទៅឲ្យវាទៅបើអញ្ចឹងថ្ងៃស្អែកខ្ញុំនឹងឲ្យបើបំរើជូនខ្ញុំទៅដល់ផ្ទះមុតកំពង់នោះប៉ុន្តែឯងនៅចាំឃ្លាំមើលវាណាតើវាកើតកូនចេញឬមិនចេញចាទទួលបញ្ជាអ្នកបកប់ជាស្លាប់ដល់ណាទៀតមិនក៏មកឆាប់ឡើងមកបាទលោកស្រីនេះគឺជាថ្នាំដែលលោកស្រីម្ចាស់យកមកឲ្យនាងនាថបាទលោកស្រីដើម្បីឲ្យវាស្រួលកើតកូនបាទលោកស្រីម្ចាស់ខ្ញុំនឹងយកទៅឲ្យតែឆាប់ទៅអូយមកជួយអូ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 យមកណែតតក្រតវិញតក្រសិនអូយមកណែប្រកប្រអូយអូយមកណែអូយមកឆៅអូយប្រកកណែអូយលោកចាញ់ជួយអូយប្រកក្លែងប្រកក្លែងប្រកប្រអូយមកណែអូយស្លាប់ហើយនេះស្លាប់ហើយអឺយ៉ាមិនចេះនាងនាថស្លាប់ហើយជួយជួយខ្ញុំផងអូអានាងនាថក៏ងាប់នាងនួនក៏ងាប់ចុះនាងសោយដាវអង្ការបានងាប់អ្ហ៎គេអឺមែនតាមែនហើយអង្ការបានងាប់អានាងសោយដាវក៏គ្មានតាណាដែរអាចុះនាងសោយដាវឥឡូវជាអីអាជាស្អីចាតាណាខ្មោចក៏មិនមែនខ្មោចមនុស្សក៏មិនមែនមនុស្សហើយជួយស្អីទៅអូយហ៎អូយថ្នាំមិនដឹងថ្នាំអីថ្នាំអីថ្នាំអីមិនអីជួយខ្ញុំមែនអូយមិនអីដល់ហៅមួយនេះនេះជួយក៏បន្តអូអីគេអាអាអាអើឯងអីហាមកងើបមកលឿនយើងជាស្រីស្អាតអូយឯងមិនឃើញយើងពាក់អង្គត់ទេអីហាតោះតោះតោះយើងហត់ហើយអាយចាំយកអូយចាំយកអូយអូយបងតាអូយញ៉ាញ់អូយឈឺអូនមកពួកអត់ដេញឡងហើយមកអង្គុយលេងដៃអីនៅហ្នឹងផ្លែបងឈឺចឹងដុលហ៎អូចឹងហ៎មកមកមកអូយចុះកាមលេះហើយចុះសង្សារណាកញ្ញាញោអញញ៉ាញ់វារត់ចោលខ្ញុំបាត់ហើយហ៎រត់បាត់ហ៎ពីទៅហើយអាកញ្ញាញ់ចាំមើលទៅវិញខ្ញុំបាត់គ្នាមកវិញខ្ញុំមិនឆ្ងាញ់ជាងអូយអូយអូយទៀតហើយឯងចង់ទៅណាឯងឆាប់ឲ្យកលៀនឯងយើងស៊ីភ្លាមមកអើយមកស៊ីកលៀនអញអីកលៀនអញវាឆ្អេះណាស់អីឲ្យវាស៊ីតិចតែនឹងហើយយើងចូលចិត្តវើយអូខ្លាចអោអោយើងអូយអាចឹងតែយកឯងស្មានតែយើងស្រីនឹងមិនចេះហួលអីអូតើលើពិភពលោកនេះមានខ្មោចណាស់ដែលកម្មដូចយើងហេតុអីហេតុអីក៏យើងធ្វើបាបពួកអស់នឹងមិនបានអាប្រេតចាំមើលណាយើងទៅតាមស៊ីកលៀនឯងឲ្យបានអូអូយយើងនៅដោះឈ្មោះយើងមីស៊ីកលៀនអូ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 
จะสลับยังก็มาที่ไรเห็นเจยังพ้องยังซิกลินไอ้แล้วยังเตยจังไรมันแล้วยังสลับตึ้งขอจุ๊บไรเล่งไว้จะตัดน้ำทมอมุ้ยตัดน้ำทมอหายบ้านมันสลับบ้านวิ่งจุ๊บไรโอ้ยไอ้โอ้ยหมายหายเลยหายโอ้ยโอ้ยปัจจิมมันสำหรับมันเอาเม็ดได้เองมวยเนี่ยอาจารย์หายได้คืนอาบอสนะไปตั้งไปเกิดเมาเหมือนเนี่ยอันคืนอาบานี่เมน่ะอันจะไปกัดปูไม้มาอันได้คืนอาบ่ะทำไมแต่อะมาสมัครทำแต่อาบนั่งอาบปะวิมีนทำแต่กอยมีครัวนี่แต่บ้านเมาแต่งครัวก็เนี้ยอันชุบตึกเตยอันยืดหุ่มลูกอาบไปปูไอ้เมื่อมองปูไอ้นี่เจ้าหุ่มลูกอาบแม่เน่มันไอ้เต้ครัวเยอะเหมือนบ้านยอมเมาแมนปนแต้มหมดอย่างนี้อาช่วยบ้านอันดาดอย่างนี้เล็บไอ้บ้านนะมาหนิกนิดถ้ามันนึกเต้าเดือดยึดถ้าหยิบขมเอาใช้นักแต่ได้ยึดเตี้ยยังกัดบำบัดเชิงไอ้เจ้าเลยนักมองไปออนสโลดหนิงนุ่นอ๋อแนบบอสอยได้ตรงภูมินั่นจังไรโดยตรงภูมินั่งเตะดาวตะนอจุกขโมยดาวตะนอจุกปรีดาวตะนอจุกอาบแง่ไปเลยให้เงี้ยก็ตั้งใจนังให้ปู่เวียนมาเตะกล่องรถอตอันเตมาละเตโลเอลาลาจัดการมันเตอันเตปูนไอ้มันปานตอมออ้าวโอ้ยลูกไอ้ลูกโอ้ยมันสรรเทวดาอันเป็นชื่อมันจ้ามันมาหมอเปรียมาอาปีกบาลเตียไทยขโมยได้แล้วนั่งจังไอ้ปูยังสลับในนักเรียนไปลูกอันใหญ่ไอ้นาเตอดีตตอนตาไอ้ปีนะมันดังท่าไอ้เนี่ยนาเตขโมยหนึ่งแน่ลูกยังสะอาดแผลปันยังหายนักทานยังเจ็บเมาเตี้ยแต่แม่เน่งฮะไอ้เจ้ายังเนี่ยคือเตี้ยกุมาเต็มกุมาเต็มจำไหนยังเว้งคือยี่ปีละเขาเฮ้ยนายตุ๊กปีไอ้บุญยศช่วยพวกขโมยนิวบานออดเออมันไอ้เต้จ่องจัดการจมูกเยอะไงแม่ไทยมองจ่อยเมาตู้ตรงการโป้พ่อเราตัดต่อมโป้เตือโป้เหนียงมากอย่างไปเนี่ยหนึ่งหายจับมือหยาตุกจนต่อเป็นนี่กระป้าอาณาต่ออาณาไงเบ้ยเตือโอ้ยตือแบนเต้นตือแบนเต้นเตือน้าบอกฉันได้ให้ยินตังสันไฮเบ้ยคืออันจะมาละครั้งอ่ะไอ้ผู้ยิงกันไปกันเนี่ยเฮ้ยแน่ไปสายเขียวเบียร์ผู้ยศจมูกเบียร์ชินาพองชินอนแต่ผู้ยิงได้ปีเจอปีเราไปถอยไอ้เป้ารถแต่แน่กบรถยิงเนี้ยแล้วด้านหน้าเตี้ยต้องมองแต่ตาผู้เบียร์เพียบเอาเมียไอ้กบรถอ่ะซะนะยื่นหนึ่งการสำหรับไอ้อับบ้านเอา
ตมะนึงงบตึงหายเอ้ยปรอกงบสเรงบตึงงบได้บ่มีหาบ่ลังบ่ลังนูเจ๋งมาอาพวกสติ้วยิงนึงตามสิกะเลียนพวกอ้ายให้บ้านตึตากูบ่อ้องตึบ่อ้องไอ้มูนาเคยทายยังคือจีปูบอมปูสไอ้เจ้าไม่ยังคือจีประมาณเนี่ยกรีดไอ้เกย์ไอ้เกย์เจ้าบันเนี่ยกรีดแม่งมันเคยมีปกหมดแม่งตาไปแต่มาอัดปกหมดจังมันสติลหาสติลเจ้าปากกาแล้วช่วยพวกชมพ่อบ้างหายพวกไอ้ต้องออกคณีมาไปตีหน้าได้พวกชมต้องออกคณีมาปีนุ่มปิงฮะนุ่มปิงไม่ก็ยืงมันได้หรือมันได้สกอลព្រះម៉ែដោះលែងពួកស្ទៀវនេះឲ្យមកខ្ញុំបងណាអើយជួយពួកខ្ញុំបងប្របាយស្ទៀវអត់ជួយពួកខ្ញុំបងណាបងខ្លាចពួកឯងទាំងអស់គ្នាឆាប់មកខាងនេះមកតើយើងមកមកទីខ្លួនប្របាយណាលឿនព្រះម៉ែក្នុងចំណោមពួកនោះគឺមានប្តីរបស់ខ្ញុំម្នាក់ដែរណាមែនហើយព្រះម៉ែពួកនាងឆាប់ចុះមកយើងនៅសារចម្ងល់ឲ្យពួកនាងទាំងអស់គ្នាអូបានបានបានតើណែណែពួកយើងចុះមកតើប ានអ្នកគ្រូពិសាហើយណាខ្ញុំជឿពុកវាអីសោះវាបោកខ្ញុំមិនចង់សឹកគ្លៀលខ្ញុំមិនចាប់ពងខ្ញុំមិនចាប់បានគ្រូប្រាខ្ញុំបានហើយស្កាត់ទៅក្មេងៗពួកនាងទាំងអស់គ្នាដឹងទេដោយសារតែការឈ្នានេះច្រណែននិន្ទានៅក្នុងពិភពលោកីតណ្ហាទៅធ្វើឲ្យពួកនាងទាំង3នាក់នេះស្លាប់ទៅជាខ្មោចតែតល់ស្ពាយទៅដោយអំពើបាបម៉ែតាមពិតទៅខ្ញុំក៏មិនចង់ធ្វើបែបនេះដែរប៉ុន្តែដោយសារអ្នកបោះសាយដៅនេះជាអ្នករៀបកម្រងការធ្វើឲ្យខ្ញុំខ្លាចជាឃាតករដោយមិនដឹងខ្លួនគឺខ្ញុំបាត់ទៅសម្រាប់អូននាងអូននាតឲ្យបងសុំទោសណាណានាងនួនមិនក៏ដោយសារតែយើងណាគឺដោយសារតែពួកឯងចង់សួរទាំងអស់គ្នាសោះហ្នឹងខ្ញុំឆ្លុះគ្នាណែបងព្រះម៉ែនេះគ្រីកុំហោះគ្រប់យើងមកពីរោគនាងខ្ញុំធ្វើយ៉ាងម៉េចជាតិនេះអូននាតកាត់មកជាស្រីស្អាតជាងពួកគាត់ទាំងពីរនេះនេះអូយវាស្អាតមែននឹងស្អាតមែនតាបានជាលោកម្ចាស់លេបយើងមិនដាច់បានហើយនាងទាំង3ឈប់ឆ្លោះគ្នាទៅសំបីតែស្លាប់ទៅហើយនេះនៅតែឈ្នានេះគ្នាខំគ្នាមើលតែឆ្កែបាបកម្មបាបកម្មព្រះម៉ែច្រឡំមាត់ព្រះម៉ែម្ចាស់ក្នុងចំណោមពួកនោះក៏មានលោកម្ចាស់ម្នាក់ដែរមែនទេនាងនួនមែនហើយបងអើអាចដឹងណាអាចដឹងបានហើយខ្ញុំស៊ីស្អីទេទាំងអស់គ្នាកុំយល់ច្រឡំឲ្យសោះពួកគេទាំងអស់គ្នាគ្មាននរណាម្នាក់ជាស្វាមីរបស់ពួកនាងទេមែនទេតាម៉ែយើងនឹងបំភ្លឺឲ្យពួកនាងបានឃើញថាប្តីរបស់នាងនៅទីណាមានរឿងអីលោកម្ចាស់លោកសីសោយដៅបានរៀបគម្រោងការសម្រាប់ប្រពន្ធលោកម្ចាស់អស់ហើយថាយ៉ាងម៉េចប្រពន្ធយើងសពអស់ហើយមែនទេមកទៅលោកម្ចាស់ចាំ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 លោកម្ចាស់ចាំពុទ្ធោប្រមៃលោកម្ចាស់ស្លាប់ហើយនេះបានន័យថាលោកម្ចាស់បានស្លាប់ទៅតាមពួកយើងខ្ញុំទាំង3នាក់ហើយមែនទេដោយសារតែពួកនាងទាំង3នាក់
ึบทเวอไอ้ปะได้ดับปุ่นเนียงกูอดเฉียมกรอมจัดลงมาเจอสลับตัวตามปุ่นเนียงแบบนี้หายเอาตึกดัดดวงวิญญาณระบักเก๋เอาหมกสมสลนึกน้องประสาทระบักประมาณยังนี่ดำใบจนซ้ำบนก็สอลไอ้ปุ่นเนียงแตงใบเนี้ยประมาณตอบได้เข้มเลยนะปุ่นเนียงเมื่อครั้งนู้นตึខ្ញុំម្ចាស់សូមក្រាបថ្វាយបង្គំព្រះម៉ែនគរីណាប្រើជើងល្អហើយឯងមានអ្វីដែលត្រូវនិយាយជាមួយនឹងពួកនាងឯងនិយាយទៅចោះខ្ញុំម្ចាស់ខ្ញុំនឹកលោកម្ចាស់ណាលោកម្ចាស់អូននេះនឹកលោកម្ចាស់ណាលោកម្ចាស់ក៏នឹកពួកអូនអូនដែរអូនក៏នឹកលោកម្ចាស់ដែរព្រះម៉ែសូមឲ្យអំពើបុណ្យផលកុសលដែលខ្ញុំបានសាងនៅទីនេះសូមផ្ដល់ទៅឲ្យពួកនាងទាំង3ឲ្យរួចផុតពីកម្មពៀដែលពួកនាងបានសាងទាំងអស់មិនអីទេយើងនឹងសម្រេចបំណងឯងទៅចោះអូពួកយើងយើងមានពលិរបស់ហើយស្អីដែរបងបងអូននេះមែនហើយបងពួកយើងមានពលិរបស់ហើយមែនហើយអរគុណខ្លាំងណាស់ព្រះម៉ែអរគុណខ្លាំងណាស់ព្រះម៉ែពេលនេះពួកយើងឡើងខ្លោចជាខ្មោចព្រាយអសរកាយទៀតហើយបងបងសាយដាវបងសាយដាវខ្ញុំសប្បាយចិត្តណាស់អូនមែនហើយបានហើយឥឡូវនេះពួកឯងទាំង4នាក់អស់កម្ពីនៅឋាននេះហើយដូច្នេះពួកឯងឆាប់ទៅចាប់ជាកំណត់ថ្មីចោះទៅអស់ហើយចំពោះខ្ញុំកាលបានទៅផ្ទះអូមែនហ្នឹងខ្ញុំផងមែនហ្នឹងដឹងហើយពួកឯងទាំងអស់គ្នាក៏អស់ពេលវេលាដែលនៅក្នុងពិភពនេះទៀតហើយគឺពួកឯងត្រូវត្រឡប់ទៅពិភពឯងវិញចៃយោមកចំពោះខ្ញុំទៅតាមទៅចុះពួកឯងទៅតាមគ្រឿងអេឡិចត្រូនិកអូអាប្រេតទូរស័ព្ទហ្នឹងឯងហ៎ឆាប់មកអត់ដល់ password ហើយឯងថោណាអើយហាអស់ថ្មលីអស់ថ្មលីខំតអយកមកតែចឹងតែមិនអីទេយើងមាន power bank ជីអ្នកណាមាន power bank ទៀតអូយ bank អូយតែមិនស្ទូសឡាប់មានសិត power bank ទីគ្នាយើងបានហើយពួកឯងឆាប់ទៅចូលដល់នោះទៅអើយយាយឈប់ចិត្តនេះញ៉ាំញ៉ាំមើលចុះអុយអុយបាយបាយ See you again ក្មេងៗ